హలో అండి, ఎలా ఉన్నారు? నేను ఈరోజు వెక్కిళ్ళు వస్తుంటాయి కదా, అవి తగ్గడానికి ఒక చిట్కా చెప్తాను. ఓకేనా? అసలు ఆగకుండా వస్తుంటాయి ఒక్కొక్కసారి. అవి తగ్గాలంటే ఏం చేయాలంటే అల్లం ముక్కండి. ఈ అల్లం ముక్కని నోట్లో వేసేసుకొని నమిలేసి రసం మింగుతూ ఉండాలండి. వెంటనే తగ్గిపోతాయండి వెక్కిళ్ళు. తర్వాత ఇలాయచీలండి. ఇలాయచీలు ఒక 10 వరకు ఇలాయచీలు తీసుకొని ఒక గ్లాస్ వాటర్లో మరిగించి చల్లార్చి తాగండి. ఇలా కూడా తగ్గిపోతాయండి. ఓకేనా? మీరు ట్రై చేసి చూడండి. మీకు తగ్గిందా లేదా అనేది నాకు కమెంట్ చేయండి. ఓకేనా?